అనే అట్లా అంటాడా అనే కాదే అవ్వ వాడు 6 10 రోజులు సినిమా కూడా వదిలిపెట్టాడు తల్లి. నువ్వు చూస్తావా అనే పోయినాడు కూడా చూస్తాడు. నువ్వు చూస్తావా చూడవా అని అడుగుతా అంటే వాళ్ళు చూస్తారు వీళ్ళు చూస్తారని చెప్తానంటే నువ్వు చూస్తావా చూడవా చెప్పరాదు. చూస్తా. ఏంది చూస్తావా షీ చెప్పే ఇంక అట్టేటప్పుడు నేను ఎందుకు నా దగ్గరికి ఎందుకు వస్తాను ఇంకా అయ్యే చూసుకుంటాను నీకు నాకు రామ్ రామ్ రాముడు లిప్ లాక్ ఇస్తామనే. లిప్ లాక్ లేదు గిప్ లాక్ లేదు. సరే మరి నేను అదే చూస్తలే. అంత మంచిగా ఉంటుందా లిప్ లాక్? అది మామూలు ఉండదు చెప్పారు కాదే అది. నీకెట్లా తెలుసు? వీడియోలో అలా చూసి అమ్మ నీకు ఓకేనా?